혼자서 이제 방을 쓰는데 저희가 쳐들어갈 거예요. 예, 가만두지 않죠. 가만두지 않죠. 내가 왜 열지? 열어주세요. 열어주실 거잖아요. 우리 승환이가 착해서 또 누나가 열어달라고 하면 열어줘요. 아! 지금 계속 이거를 하시는데 예, 가위맨이셔서 본능이 튀어나오시는 거예요. 제가 도와줘요 가위맨 하면 이렇게 쿵! 내려와요. 아 감사해요. 저 되게 답답했거든요. 떡단만 하고 싶었는데 그냥 감사. 공짜로 머리 자르고 싶었던 거잖아. 도와주긴 뭘 도와줘. 네 그래서 감사하다고요. 감사하다고 했잖아요. 돈 내놔. 되게 물질적이시다 가위맨께서. 선배, 도란지맨 일 할 거야? 안 하지. 절대로 안 하지.